냉장고에서 세균이 가장 많이 번식하는 새곳은 어디일까요? 냉장고는 많은 음식물이 보관되는 만큼 세균 번식에 취약해요. 하지만 청소가 어렵고 번거로워 청소하지 않고 그냥 두는 공간이 많아요. 대표적으로 세균이 많은 냉장고 공간은 다음과 같아요. 냉장고 문손잡이, 냉장고 문을 여는 동안 손을 씻지 않고 만지는 경우가 많아 세균이 번식하기 쉬워요. 냉장고 문손잡이는 주기적으로 알코올이나 따뜻한 비눗물, 식초를 사용하여 소독해주는 것이 좋아요. 얼음틀은 세균이 증식하기 쉬운 곳으로 특히 리스테리아균과 노로바이러스 등이 살 수 있어요. 얼음틀은 세척 후 물에 2분 이상 담가 세척하고 식초를 섞은 물에 담갔다가 물로 씻어내는 것이 좋아요. 고기, 채소칸, 냉장고의 고기와 채소칸에는 살모넬라균, 대장균, 효모 및 곰팡이 등이 증식하기 쉬워요. 이를 방지하기 위해 주기적으로 청소하고 중성세제나 베이킹소다를 사용하여 소독하는 것이 좋아요. 냉장고 온도를 5도 미만으로 유지해야 해요. 잠깐 구독, 좋아요 한 번만 눌러주세요. 감사합니다.